إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. اللهم أصلح لنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين. اللهم أنزل علينا بركة في اجتماعنا هذا، وأنزل علينا فيه السكينة والطمأنينة. السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ދުނިޔެއަށް ފޮނުއްވާފަވަނީ އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން މިއަދާ ހަމައަށްވެސް އެކި ޤަބީލާތަކުގަ އެކި ޖަމާޢަތް ޖަމާޢަތަށް ދިރިއުޅޭ ގޮތަށް. މިގޮތުން އަޅުގަނޑުމެން ދިރި މިއުޅެނީ އެކަކު އަނެކެއްގެ އެހީތެރިކަމާ އެކު. އެއްވެސް މީހަކީ އަމިއްލައަށް ފުދިގެން އުޅެވޭނެ މީހެއް ނޫން. ކޮންމެ މީހަކުވެސް އޭނާގެ ދުނިޔަވީ ޙަޔާތުގަ ކޮންމެސް ބަޔަކާ އެއްކޮށް އުޅެން މިޖެހެނީ. ދެން ކޮންމެވެސް ބަޔަކާ އެއްކޮށް އުޅެން ޖެހޭ ޖެހުމުގަ ކޮންކަހަލަ އިރުޝާދުތަކެއްތޯ؟ ކޮންކަހަލަ ބަޔަކާ އެއްކޮށްތޯ އަހަރެމެން އުޅޭނީ؟ އެކުވެރިކަން މި ކިޔަނީ ދެމީހެއް ނުވަތަ ގިނަ ބައެއްގެ ދެމެދުގަ އުފެދިފަ އޮންނަ ލޯތްބަކާ ޚާއްޞަ ކަމެއް ދެވިފައިވާ ބަޔަކަށް. އެނޫން ބަޔަކަށް، ޚާއްޞަ ބަޔަކަށް މި ކިޔަނީ އެކުވެރިންނޭ އާންމު އިންސާނުންގެ ތެރޭ. އެމީހެއްގެ އެކުވެރިޔަކަށް ނުވަތަ ގާތް ބަޔަކަށް މީހަކަށް ވާން ޖެހޭނީ އޭނާގެ ދިރިއުޅުމުގަ ދުނިޔެއާ އާޚިރަތާ އެކަށީގެންވާ މީހެއްނޭ. ޚާއްޞަކޮށް އާޚިރަތަށް އެކަށީގެންވާ މީހުންނޭ، އޭނާގެ ދުނިޔެއާ އާޚިރަތުގަ އޭނާއަށް މަންފާ ކުރަނިވި ބަޔަކަށް އެބަޔަކު ވާންޖެހޭނެ. ޙަކީމް ބުން ޞަދީޤާ، ޙަކީމަކާ ސުވާލު ކުރެވިފަވަނީ ރަޙުމަތްތެރިންނާ ބެހޭ ގޮތުން. ވިދާޅުވަނީ، ޙަކީމް ވިދާޅުވަނީ، هو أنت بالنفس. އެކުވެރިޔާއަކީ އެއީ ހަމަ ތިބާގެ ނަފްސެކޭ ހަމަ. އެކުވެރިން ސިފަކުރައްވަނީ އެއީ ހަމަ ތިމާގެ އަމިއްލަ ނަފްސު ފަދަ ނަފްސެކޭ. إلا أنه غير بالشخص. ތަފާތަކީ އެއީ އެހެން ޝަޚްޞެކޭ، އެކަމަކު އެކެއްޗެކޭ. ހަށިގަނޑު ތަފާތު، އެކަމަކު އަސްލު އެކުވެރިއެއް ވެއްޖިއްޔާމު އެކެއްޗެކޭ، ހަމައެކަނި ދެ މީހެއްގެ ގޮތުގަ ހުންނަ ހުރުމެއް. فإذا وجد الإنسان أصدقاء ذوي ثقة، ރަނގަޅު އިތުބާރު ކުރެވި ރަޙްމަތްތެރިން ތިބާއަށް ފެނިއްޖެ ނަމަ، وجد بهم عيونا وآذانا وقلوبا كلها له. އެމީހުންގެ ފެނުމާ، އެމީހުންގެ އަޑުއެހުމާ، އެމީހުންގެ ހިތްތައް އެއީ ތިބާގެ ހިތާ ފެނުމާ އަޑުއެހުން ފަދަ އެއްޗަކަށޭ ވާނެ. فيرى الغائب بصورة شاهد. ނެތަސް ފެންނަ މީހެއްގެ ގޮތުގަ އޭނާ ވާނެ. އެކުވެރިކަން އެވަރަށް ގޮސްފިއްޔާ. واختيار من تميل إليه تصادقه أمر صعب. އެހެންވީމަ، ރަނގަޅު އެކުވެރިން ހޯދުމަކީ އެއީ އުނދަގޫ ކަމެކޭ. އުނދަގޫ ކަމެކޭ. إذ قد يدافع عنك الإنسان الناقص فتظنه فاضلا. ފަހަރެއްގަ މީހަކު އޭނާ އެކުވެރިއެއް ގޮތުގަ ރަނގަޅު މީހެއް ކަމަށް ބަލައިގެން ގެންގުޅެވިދާނެ ރަނގަޅު ނޫން މީހެއް ވެސް. އެހެންވީމަ، އެކުވެރިކަމަކީ، އެކުވެރިންނަކީ އިޚްތިޔާރު ކުރަން ޖެހޭ އެއްޗެއް. އެއީ މިހެން ގުރުއަތުން ނަގައިގެން ހޯދާ ބައެއް ނޫން. ތިމާ އުޅޭ މުޖުތަމަޢުން ފެންނަހާ ބައެއްގެ ގޮތުގަ ނަގާ ބައެއް. ސްކޫލުގަ ކިޔަވާ ކުއްޖާ އުޅޭ ސްކޫލުގަ ކްލާސްރޫމް ތެރޭގަ އޭނާ ބޭނުންހާ މީހަކު ނަގާ އެއްޗެއް ނޫން އެކުވެރިން. އޭނާ މަސައްކަތްކުރާ މާހައުލުގަ މަސައްކަތްކުރާ އެންމެންގެ ތެރެއިން ހޮވާލާފަ އަތު ޖެހުނު މީހަކު ގޮތަށް ނަގާ އެއްޗެއް ނޫން. އިޚްތިޔާރު ކުރަން ޖެހޭ އެއްޗެއް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޞިއްޔަތް ކުރައްވާފައި. ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރަން. އިޚްތިޔާރު ކުރުމަކީ ގިނަ މީހުންތަކެއް ތެރެއިން ހޮވުން. ގާބުރި އެއްޗިހި ގަހަށް އުކާހެން އެއްލީމާ، މޭވާތަކުގެ ތެރެއިން ކުނިފޮއި މޭވާވެސް ވެއްޓިދާނެ. އެގޮތަކަށް ނޫން. އިޚްތިޔާރު ކުރަން ޖެހޭ ބައެއް ރަޙްމަތްތެރިންނަކީ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، الْأَخِلَّاءُ يَوْمَئِذٍ بَعْضُهُمْ لِبَعْضٍ عَدُوٌّ إِلَّا الْمُتَّقِينَ. އެކުވެރިން ނެގުމުގަ އެއީ ވަރަށް ބޮޑު ކަމެއް. އެކުވެރިކަން އެކުވެރިއެއްގެ ގޮތުގައި އިޚްތިޔާރު ކުރުމަކީ އެއީ ކުރަން ޖެހޭ ކަމެއް، ބޮޑު ކަމެއް، އާދައިގެ ކަމެއް. އެހެންވެ މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، الْأَخِلَّاءُ يَوْمَئِذٍ. އެކުވެރިން، ދުނިޔޭގަ އުޅުނު އެކުވެރިން ޤިޔާމަތްދުވަހު ވާނެ ޢަދާވާތްތެރިންނަށް އެކަކު އަނެކަކަށް. ﷲ ވަޙީބަސްފުޅު ދޮގެއް ނުވާނެ. ދުނިޔޭގަ އެކުވެރިކޮށް އުޅުނު މީހުން ޤިޔާމަތްދުވަހު ބަދަލުވާނެ އެމީހުން ޢަދާވާތްތެރިންނަށް إِلَّا الْمُتَّقِينَ. އެމީހުން އެކުވެރިން ގޮތުގަ އިޚްތިޔާރު ކުރި ތަޤްވާވެރިން ފިޔަވާ. މާނައަކީ، ދުނިޔޭގަ އޭނާ އެކުވެރިއެއް ގޮތުގަ ބަލާގެން އުޅޭ ކޮންމެ މީހަކު ޤިޔާމަތްދުވަހު އޭނާ ދެކޮޅަށް ޢަދާވާތްތެރިއެއް ގޮތުގަ އަންނާނެ، ތަޤްވާވެރިން ފިޔަވާ. ތަޤްވާވެރިކަމަކީ ﷲ އަށް ބިރުވެތިވާ. އެއީ ﷲ އަށް ބިރުވެތިވާ. އެހެންވީމަ އެކުވެރިން އިޚްތިޔާރު ކުރުމަކީ އާދައިގެ ކަމެއް ނޫންކަން އެނގޭ. ޤިޔާމަތްދުވަހު އޭނާގެ ޢަދާވާތްތެރިޔަކަށް ވާނެ ކަމަށް ﷲ ތަޢާލާ އަންގަވަނީ، އެކުވެރިން ޤިޔާމަތްދުވަހުގަ އިސްތިސްނާ ކުރެއްވީ ތަޤްވާވެރިން އޭނާ އެކުވެރިން ގޮތުގަ ނެގި މީހުންގެ ތެރެއިން ހަމައެކަނި ތަޤްވާވެރިން. އިބްނު ކަސީރު ރަޙިމަހުﷲ މި އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، الْأَخِلَّاءُ يَوْمَئِذٍ بَعْضُهُمْ لِبَعْضٍ عَدُوٌّ إِلَّا الْمُتَّقِينَ. އެ އާޔަތުގެ މާނާގަ ވިދާޅުވަނީ، أَيْ كُلُّ صَدَاقَةٍ وَصَاحِبَةٍ لِغَيْرِ اللَّهِ. ﷲ ނޫން ފަރާތަކަށްޓަކާ، ނުވަތަ ﷲ އަށްޓަކާ ނޫން ގޮތަކަށް ނެގޭ ކޮންމެ އެކުވެރިޔަކު ވާނީ މީގެ ތެރެއިން ނުހިމެނޭ. فَإِنَّهَا تَنْقَلِبُ يَوْمَ الْقِيَامَةِ عَدَاوَةً. ﷲ އަށްޓަކާ ނޫން ގޮތަކަށް ރަޙްމަތްތެރިކަން އެކުވެރިއެއް ގޮތުގަ ބަލާފި މީހަކު ޤިޔާމަތްދުވަހު އޭނާ ބަދަލުވާނެ އޭނާގެ ޢަދާވާތްތެރިޔަކަށް، إِلَّا مَا كَانَ لِلَّهِ عَزَّ وَجَلَّ. ﷲ އަށްޓަކާ އެކުވެރިވެއްޖެ މީހަކު މެނުވީ. فَإِنَّهُ دَائِمٌ بِدَوَامِهِ، وَهَذَا كَمَا قَالَ إِبْرَاهِيمُ عَلَيْهِ السَّلَامُ. މާނައަކީ މިގޮތަށް އެކުވެރިއެއް ގޮތުގަ ނަގާ މީހާ އެއީ ﷲ އަށްޓަކާ ނެގޭ މީހެއްކަމުގަ ވެއްޖެ މީހަކު މެނުވީ، ޤިޔާމަތްދުވަހު އެންމެން ވާނެ ޢަދާވާތްތެރިންނަށޭ. އެހެންވީމަ ވަރަށް މީހުން ތިބޭނެ އެކުވެރިން ގިނަ މީހުން. އޭނާގެ ޢަދާވާތްތެރިން ގޮތުގަ ޤިޔާމަތްދުވަހުގަ ވާނީ ކިތައް މީހުންކަން އޭނާއަކަށް ނޭނގޭނެ. އެއީ އޭނާގެ އިޚްލާޞްތެރިކަން ބިނާވާނީ އޭނާ އެކުވެ އުޅެނީ ﷲ އަށްޓަކާ ކަމަށް ވައްޖިއްޔާ، އިންޝާﷲ އޭނާގެ ޢަދާވާތްތެރިޔަކަށް އެމީހަކު ނުވާނެ ޤިޔާމަތްދުވަހު. ޢަބްދުއްރައްޒާޤް އެކަލޭގެފާނުގެ މުޞައްނިފުގަ ރިވާކުރައްވާފައިވާ ރިވާޔަތެއްގަ އައިއްސަ ވަނީ ޙައްމާމްގެ އަރިހުން ރިވާވެގެން ޢަލީ ބުން އަބީ ޠާލިބް ވިދާޅުވި ކަމަށް މި އާޔަތާ ބެހޭގޮތުން. ޢަލީ ބުން އަބީ ޠާލިބް ވިދާޅުވަނީ، قَالَ خَلِيلَانِ مُؤْمِنَانِ وَخَلِيلَانِ كَافِرَانِ. ދެ ރަޙްމަތްތެރިން ވެޔޭ މުއުމިނުންގެ ތެރެއިން، ކާފަރުންގެ ތެރެއިން ދެ ރަޙްމަތްތެރިން ވެޔޭ. فَمَاتَ أَحَدُ الْمُؤْمِنِينَ. އެ މުއުމިނުން ދެ ރަޙްމަތްތެރިންގެ ތެރެއިން، ތަޤްވާވެރި މުއުމިނު ދެ ރަޙްމަތްތެރިންގެ ތެރެއިން އެކަކު މަރުވިޔޭ. އެކަކު މަރުވިޔޭ. فَقَالَ يَا رَبِّ. ދެން އެ މަރުވި މީހާ ބުނާނެ، އޭ އަޅުގެ ވެރި ރައްބޭ، إِنَّ فُلَانًا كَانَ يَأْمُرُنِي بِطَاعَتِكَ. އޭ އަޅުގެ ވެރި ރައްބޭ، މިވެނި މީހަކު އެކުވެރިޔާ، އޭނާ އަހަރެންނަށް އިބަ އިލާހަށް ކިޔަމަންތެރިވުމަށް އަމުރު ކުރެއްވި. وَطَاعَةِ رَسُولِكَ، އަދި ތިބާގެ ރަސޫލާ ކިޔަމަންތެރިވުމަށް އެ އެކުވެރިޔާ އަމުރު ކުރި ދުނިޔޭގަ. މީ ސިފައެއް އައީ، ޞާލިޙު ރަޙްމަތްތެރިންގެ ސިފައިން. ﷲ އަށް ކިޔަމަންތެރިވުމަށް އަމުރު ކުރާ. މަރުވުމަށްފަހު އެކަކު ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ މި ކުރަނީ، ﷲ އޭ، މިވެނި މީހަކީ އެއީ ހެޔޮ ކަންތަކަށް އަހަރެން އަމުރު ކުރި މީހެކޭ. وَيَأْمُرُنِي بِالْخَيْرِ، ހެޔޮ ކަންތައްތަކަށް އޭނާ އަމުރު ކުރި. وَيَنْهَانِي عَنِ الشَّرِّ، އަހަރެން ނުބައި ކަންތައްތަކުން މަނާ ކުރި. ويخبرني أني ملاقيك. އަދި އަހަރެންނަށް އޭނާ ޚަބަރު ދޭ ތިބާގެ ވެރިރައްބާ އިބަ އިލާހާ ބައްދަލު ކުރާނެ އަދި. ބައްދަލު ކުރާނެ. يا رب فلا تضله بعدي. އޭ ރައްބޭ، މިއަޅާ މަރުގެންނެވުމަށްފަހުވެސް އޭނާ މަގުނުފުރަދަވައްޗޭ. މާނައަކީ މަރުވުމަށްފަހުވެސް ރަނގަޅު ރަޙްމަތްތެރިޔަކު ވެއްޖެ، އޭނާގެ ރަޙްމަތްތެރިޔާ މަތިން ހަނދާން ކުރާނެ މަރުވުމަށްފަހު ވެސް އޭނާގެ ވާހަކަ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ކުރައްވާނެ، އޭނާ މަގުނުފުރައްދަވައްޗޭ. واهده كما هديتني. ތިމަންނަ މިއަޅާއަށް ހިދާޔަތް ދެއްކެވި ގޮތަށް އޭނާ ވެސް ހިދާޔަތް ދައްކަވާށޭ. ހިދާޔަތް ދައްކަވާށޭ. وأكرمه كما أكرمتني. އިބަ އިލާހު މިއަޅާ މާތްކޮށް ހިއްތެވި ފަދައިން އޭނާ ވެސް މާތްކޮށް ހިއްތަވާށޭ. މާތްކޮށް ހިއްތަވާށޭ. فإذا مات خليله المؤمن جمع بينهما. ދެން އޭނާގެ ރަޙްމަތްތެރިޔާ ވެސް މަރުވީމާ، އެ ދެމީހުން އެއްތަނަކަށް ޖަމާ ކުރައްވާނެ މަރުވުމަށްފަހު ވެސް. އެއްތަނަކަށް ޖަމާ ކުރައްވާނެ. فيقول، އެއަށްފަހު ދަންނަވާނެ، ليثن أحدكما على صاحبه. އެއްބަޔަކު، ދެމީހުން ދެމީހުންނަށް ޘަނާ ކިޔާނެ. فيقول يا رب. ދެން އެމީހުން ބުނާނެ، يا رب، އޭ އަޅުގެ ވެރި ރައްބޭ، إنه كان يأمرني. ފަހުން މަރުވި މީހާ އަނެއްކާ ދުޢާ ކުރާނެ، އޭ ރައްބު، އަޅުގެ ރައްބޭ، އޭނާ އަހަރެންނަށް ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރިޔޭ. وطاعة رسولك، އަދި އިބަ އިލާހުގެ ރަސޫލާ ކިޔަމަންތެރިވުމަށް އަމުރު ކުރިޔޭ. ويأمرني بالخير، އަދި އަހަރެންނަށް ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރިޔޭ. وينهاني عن الشر، އަދި އަހަރެންނަށް ނުބައި ކަންތައްތަކަށް ނަހީ ކުރިޔޭ، މަނާ ކުރިޔޭ. ويخبرني أني ملاقيك، އަދި އޭނާ އަހަރެންނަށް ހަނދާންކޮށްދެމުން އެދިޔައީ ތިބާ، ތިބާގެ ވެރި ރައްބާ އިބަ އިލާހާ ބައްދަލު ކުރާނެ، ބައްދަލު ކުރާނެ. ﷲ އާ ބައްދަލު ކުރަން ޖެހޭކަން ހަނދާންކޮށްދިނޭ. فيقول نعم الرجل، نعم الخليل. އެހިނދުގަ ބުނެވޭނެ އެކުވެރިކަމުގެ، އެކުވެރިންގެ މާތްކަމާއި، މޮޅުކަމާއި، މި ދެ އެކުވެރިންގެ މޮޅުކަމާއި، މާތްކަމާއި. ونعم الأخ ونعم الصاحب. އެކުވެރިކަ އަޚާގެ މާތްކަމާއި، މޮޅުކަމާއި، އަޚާގެ ރަޙްމަތްތެރިޔާގެ މާތްކަމާއި. ދެން އެއަށްފަހު ވިދާޅުވަނީ، فيموت أحد الكافر، މިގޮތަށް އެކުވެރިން ގޮތުގައި އުޅޭ ކާފަރުންގެ ތެރެއިން އެކަކު މަރުވެއްޖިއްޔާމު، فيقول يا رب، އެ ކާފަރު މީހާ ބުނާނެ، އޭ އަޅުގެ ވެރި ރައްބޭ، إن فلانا كان ينهاني عن طاعتك. އޭ ރައްބޭ، މިވެނި މީހަކު އެކުވެރިއެއް ގޮތުގައި ބެލި މިވެނި މީހަކު އަހަރެން އިބަ އިލާހަށް ކިޔަމަންތެރިވުމުން މަނާކުރި. މަނާކުރި. ނަމާދު ގަޑި ޖެހޭއިރުވެސް އެއްކަލަ އެކުވެރިޔާއެކު ކޮފީގަ، މަސައްކަތުގަ، އެހެން ކަމެއްގަ ނަމާދު ޖަމާޢަތް ބަރާބަރަށް ދަނީ. އެހެން ވެއްޖެ އެއްކަލަ މީހާ ދުޢާކޮށް ބުނާ، މީނާ މަނާކުރިޔޭ ތިމަންނަ ނަމާދު ކުރުން، ނުވަތަ ތިމަންނަ ހެޔޮ ކަންތައްތައް ކުރުން. وطاعة رسولك، އަދި އިބަ އިލާހުގެ ރަސޫލާޔަށް ކިޔަމަންތެރިވުން. ويأمرني بالشر، އަހަރެންނަށް ނުބައި ކަންތައްތަކަށް މީނާ އަމުރު ކުރި. وينهاني عن الخير، ނުބައި ކަންތައްތައް، ހެޔޮ ކަންތައްތައް މަނާ ކުރިޔޭ. ويخبرني أني غير ملاقيك، އޭނާގެ ޙާލުގެ ދުލުން އޭނާ ޚަބަރު ދެމުން އެދަނީ އަހަރެންނަކީ އިބަ އިލާހާ ބައްދަލު ނުވާނެ މީހެކޭ. ويقول بئس الأخ، އޭނާ ބުނެވޭނެ އެ އަޚެއްގެ ނުބައިކަމާއި، وبئس الخليل، އެކުވެރިކަމެއްގެ ނުބައިކަމާއި، وبئس الصاحب، އެ ޞާޙިބެއްގެ ނުބައިކަމާއި. އެހެންވީމަ، އެކުވެރިން އިޚްތިޔާރު ކުރުމަކީ މުހިއްމު ކަމެއް. އާދައިގެ ކަމެއް ނޫން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އިމާމް އަޙްމަދު ރިވާޔަތެއްގައި ވަނީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، المرء على دين خليله. މީހާ ވަނީ އޭނާގެ އެކުވެރިޔާގެ ދީން މަތީގައި، އުޅުމުގެ މަތީގައި. އުޅުމުގެ މަތީގައި. فلينظر أحدكم من يخالط. ކޮންމެ މީހަކުވެސް ބަލާށޭ އޭނާ އެކުވެރިވެ މައްސުނިވެ އުޅެނީ ކޮންބަޔަކާއެކު. މި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަސްފުޅު. މީ އަޅުގަނޑުމެން އަމިއްލަ ދިރިއުޅުމުގެ ޙަޔާތަށް ކޮންމެ މީހަކު އަމިއްލަ ވިސްނިޔަސް ފެންނާނެ މިތާނގަ. މިސާލަކަށް އޭނާ އެކުވެ އުޅެނީ ބަޔަކާ އެއްކޮށް. ކޮންމެ ބަޔަކީ ރަނގަޅު ސިފަތަކާ ނުބައި ސިފަތައް ހުންނާނެ ބައެއް. ތަޤްވާވެރިން ނުވެއްޖެ ގިނަވާނީ ނުބައި ނުވަތަ އެދެވިގެން ނުވާ ސިފަތައް. އޭނާ ކިތަންމެ ބޭނުން ނުވިޔަސް ވެސް، އޭނާގެ އެކުވެރިންގެ ސިފަ އޭނާ ގައިގަ ޖެހޭނެ. އެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅު ދޮގެއް ނުވާނެ. މީހާ ވަނީ އޭނާގެ އެކުވެރިންގެ ދީންމަތީގައޭ. ދެން އެއަށްފަހު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، فلينظر، ބަލާށޭ. އޭގެ މާނައަކީ އެކުވެރިން އިޚްތިޔާރު ކުރާ އެއްޗެކޭ. އެއީ ހަމަ މިހެން ޖެހޭހާ މީހަކު ދިމާވާ ތަނަކުން، ކޮލެޖުން، އޮފީހުން، އެހެން ތަނަކުން އެހެން ނަގާ އެއްޗެއް ނޫނޭ. فلينظر، ބަލާށޭ، أحدكم، ތިޔަބައިމީހުންގެ ތެރޭ މީހަކު، من يخالط، ކާކުތޯ އޭނާ އެކުގަ ގެންގުޅޭ، މައްސުނިކޮށްގެން ގެންގުޅޭނީ، ބަލާށޭ. އެހެންވެ ޙަސަނުލް ބަޞްރީ ވިދާޅުވަނީ، ليس المؤمن أن يمشي مع من شاء. މުއުމިނު މީހާއަކީ އޭނާ އެދޭހާ މީހެއްގެ ފަހަތުން އެހެން ހިނގާ މީހެއް ނޫނޭ. ކޮންމެ ކޮންމެ މީހެއް ފަހަތަކުން އޭނާ އަޅުވައެއް ނުލާނެ. ކޮންމެ ކޮންމެ މީހެއް ފަހަތުން އޭނާ އަޅުވައެއް ނުލާނެ. އެހެންވެ ސަލަފުއް ޞާލިޙުންގެ ބަސްފުޅެއްގައި އައިސްފަވޭ، فقه الرجل، މީހާގެ ފިޤުހުވެރިކަމުގެ ތެރޭގައި ވަނީ، ما أكله ومشربه وممشاه. އޭނާ ކާ ކެއުމާ، އޭނާ ބޯ ބުއިމާ، އޭނާ ހިނގާ ހިނގުމުގަސް އޭނާ ފިޤުހުވެރިވާނެ. ކާން ފެށުމުގެ ކުރިން އޭނާ ވިސްނާނެ މީ ޙަލާލު އެއްޗެއްތޯ. ﷲގެ ނިޢުމަތް ހަނދާންކޮށްފަ އޭނާ އެ ފިޤުހު އޭނާގެ. އޭނާ ބޯއިރުވެސް، އޭނާ ހިނގާފަ ދާއިރުވެސް. އޭ މާނައަކީ ކޮންމެ ކަމެއް ކުރިޔަސް މުއުމިނަކު ވިސްނާނެ ދެފަޅި ބަލާފަ ކުރިއަށް ދާނެ. ކިތައް މީހުން އެމީހުންގެ އެކުވެރިންގެ ސަބަބުން ބޮޑެތި މުޖުރިމުންނަށް ރަނގަޅަށް އުޅެފަ، ރަނގަޅަށް އުޅެމުން އުޅެމުން ގޮސް ޖެހޭ އެކުވެރިންގެ ސަބަބުން ނުބައި މުޖުރިމުންގެ އެކުވެރިންތަކަކާ ޖެހިގެން އެންމެ ބޮޑެތި މުޖުރިމުންނަށް ވެގެން ދަނީ. ރަނގަޅު ނޫން ރަޙްމަތްތެރިން އޭނާ އުޅެ ބޮޑުވަމުން ފެށިގެން އައީ މައިންބަފައިންގެ ބެލުމުގެ ދަށުގަ ރަނގަޅު ކުދިންގެ ގޮތުގަ އުޅެމުން ކިތައް މީހުން އެމީހުން ބޮޑެތި މުޖުރިމުންނަށް ބަދަލުވީ އެމީހުންގެ ރަޙްމަތްތެރިންނާ އުޅެ. އެމަ އެ އިޚްތިޔާރު ކުރާ ރަޙްމަތްތެރިޔަކީ އެ އިޚްތިޔާރު ކުރަން ޖެހޭ އެއްޗެއް ވިސްނާ ފިޤުހުވެރިކަމާއެކު. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ބުޚާރީގެ ރިވާޔަތުގައި އައިސްފަ ވަނީ، އަބޫ ބަރްދާ ބުން އަބީ މޫސާ ވިދާޅުވަނީ، ކަލޭފާނު ބައްޕަގެ އަރިހުން ރިވާ ކުރައްވާ، އެކަލޭފާނު ވިދާޅުވިއޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، مثل الجليس الصالح والجليس السوء. ޞާލިޙު މީހަކާ އެކުވެރިވެ އިށީނދެ މަޖިލިސް ކުރާ ޞާލިޙު މަޖިލީހަކާ ނުބައި މަޖިލީހެއްގެ މިސާލަކީ، كمثل صاحب المسك وكير الحداد. ގޮމަކަސްތޫރި ވިއްކާ މީހަކާ ދަގަނޑު މަސައްކަތްކުރާ މީހެއްގެ މިސާލެއް. لا يعدمك من صاحب المسك. ގޮމަކަސްތޫރި ވިއްކާ މީހެއް ކައިރީ އުޅޭ މީހެއްކަމުގަ ވާނަމަ، إما تشتريه، އޭނާ އަތުން ހުވަނދުކޮޅެއް، ގޮމަކަސްތޫރިކޮޅެއް ގަނެލަފާނެ، މީރު ވަސް ދުވީތާ އެ ޒަމާނާ ބޭނުން ކުރަމު. أو تجد رائحة. ނުގަތަސް އޭގެ މީރު ވަސް އޭނާ ކައިރީގަ އުޅޭހާ ހިނދު ނުވަތަ އެ ގޮމަކަސްތޫރި ވިއްކާ މީހާ ކައިރީގަ އުޅޭހާ ހިނދަކު އޭނާ ލިބޭނެ. وكير الحداد، ދަގަނޑު މަސައްކަތް ކުރާ މީހާގެ ކައިރީ އުޅޭ މީހާ ނަމަ، يحرق بدنك أو ثوبك، ތިބާގެ ހެދުން އޭގެ އަޅިކޮޅެއް ބުރައިގެން އަނދާފާނެ ހެދުމުން ތަންކޮޅެއް، ހެދުމުން ތަންކޮޅެއް. ނުވަތަ أو تجد منه ريحا خبيثا، ނުވަތަ އޭގެ ވަސް، ދުމުގެ ވަސް ދުވާނެ. މިތާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަރަށް ރީތި މިސާލެއް މި ޖައްސަނީ. ރަނގަޅު ރަޙްމަތްތެރިންނާ ގޯސް ރަޙްމަތްތެރިން. ރަނގަޅު ރަޙްމަތްތެރިއެއްގެ ވެއްޖިއްޔާމު މިސާލު މި ޖެހެނީ ގޮމަކަސްތޫރި ވިއްކާ މީހެއް. ގޮމަކަސްތޫރިއަކީ ވަރަށް މީރު ވަސް ދުވާ އެއްޗެއް. ވަރަށް މީރު ވަސް ދުވާ އެއްޗެއް. ގޮމަކަސްތޫރި ވިއްކާ މީހާ ކައިރިން އޭނާ އެއްޗެއް ގަތިއްޔާ އޭގެ މީރު ވަސް ދުވާނެ. އޭނާ އެއްޗެއް ނުގަތަސް، ނުގަތަސް އޭނާ ކައިރި އުޅޭހާ އޭގެ ވަސް ދުވާނެ. އޭގެ މާނައަކީ ރަނގަޅު އެކުވެރިއެއްގެ ވެއްޖިއްޔާމު އޭނާޔާ އެކު އުޅޭހާ ހިނދަކު އޭނާ އޭގެ މަންފާ ކުރާނެ. ރަނގަޅު މަންފާ. ހެޔޮ އަސަރުތައް އޭނާގެ ދިރިއުޅުމަށް ކުރާނެ. ޔަގީނުންވެސް. ހަމަ އެ މިސާލު އެ ނުބައި އެކުވެރިޔާ ދޭތެރޭ މިއޮތީ ދަގަނޑު މަސައްކަތް ކުރާ ތަނެއްގަ އުޅޭ މީހާ. ދަގަނޑު މަސައްކަތް ކުރާ ތަނެއްގަ އުޅެންޏާ އޭނާ އެ ޖައްސާ އަލިފާނުގެ ކަނި ބުރައިގެން އޭނާގެ ހެދުމުން ތަންކޮޅެއް އަނދާފާނެ. އެހެން ނުވެއްޖިއްޔާމު އެންމެ ކުޑަމިނުން އެތަނުން އަރާ ދުމުގެ ވަސް އޭނާ ފޯރާނެ. އެގޮތަކު އޭނާ ކުރާނެ. ހަމަ އެގޮތެއް ނުބައި އެކުވެރިންވެސް. ނުބައި އެކުވެރިއެއް ކައިރި އުޅެންޏާ ސީދާ އޭގެ މީހަކަށް އޭނާ ވެދާނެ. ނޫނީ އޭނާގެ އަސަރު އޭނާ ކުރާނެ. މި ދެގޮތުން ކުރެ ގޮތެއް އޭނާ ވާނެ. އެހެންވީމަ އެކުވެރިންނަކީ އެއީ އިޚްތިޔާރު ކުރަން ޖެހޭ އެއްޗެއް. އޭގެ ތެރެއިން ﷲ އަށް ބިރުވެތިވާ ތަޤްވާވެރިވާ އެކުވެރިން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެކުވެރިންގެ ގައިގަ ހުންނަން ޖެހޭ ބައެއް ސިފަތައް އިންޝާﷲ އެބަ އާދޭ. އަދިވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަ އައިއްސަ ވަނީ، أنه قال: لا تصاحب إلا مؤمنا. މުއުމިނަކާ މެނުވީ ރަޙްމަތްތެރި ނުވާށޭ. ولا يأكل طعامك إلا تقي. ތިބާގެ ކެއުމުގަ ތަޤްވާވެރިން ނޫނީ ބައިވެރި ނުކުރާށޭ. ތަޤްވާވެރިން މެނުވީ ބައިވެރި ނުކުރާށޭ. އެމަ ނުބައި ރަޙްމަތްތެރިންނަކީ، ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރުމަކީ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، يوم يعض الظالم على يديه يقول. އަނިޔާވެރިޔާ އޭނާގެ އަތުގަ ދަތްއަޅާ ދުވަހު ބުނާނެ، يا ليتني اتخذت مع الرسول سبيلا. ރަސޫލާ އޭނާގެ މަގުން މަގެއް ހިނގުން ނަމަ ކިހާ ރަނގަޅުވީސޭ. يا ويلتى ليتني لم أتخذ فلانا خليلا. މިވެނި މީހަކު ރަޙްމަތްތެރިއެއް ގޮތުގަ އަހަރެންނަށް ނުބެލުނު ނަމަ ކިހާ ރަނގަޅުވީސޭ. ހިތަށް އަރާނެ. ޤިޔާމަތްދުވަހު ﷲ އާ ބައްދަލު ކުރީމަ އޭނާ އެކަމާ ދެރަވޭ އަނިޔާވެރިޔާ. އެހެންވެ، އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ މިގޮތުން ރަޙްމަތްތެރިން އިޚްތިޔާރުކޮށް، ދުނިޔޭގަ މަގުގެއްލިގެން ﷲ ގެ މަގަށް ނޭޅި އުޅެނިކޮށް މަރުވި މީހުން ޢަޛާބާ ބައްދަލު ކުރާ ހިނދުގަ އެމީހުން ބުނާނެ، ﷲ ވަޙީ ކުރައްވަނީ، حتى إذا جاءنا، ތިމަން އިލާހުގެ ޙަޟްރަތަށް އަންނަ ހިނދުގަ، قال يا ليت بيني، އޭނާ ބުނާނެ، އޭ އަޅުގެ ވެރި ރައްބޭ، بيني وبينك، އޭނާގެ ކައިރިއަށް އޭނާގެ ރަޙްމަތްތެރިޔާ ނުބައި މީހުން ދެމީހުން ޖަމާކުރެވޭ ހިނދު ﷲ ވަޙީ ކުރައްވަނީ، އޭނާ ބުނާނެ، އޭ އަޅުގެ ވެރި ރައްބޭ، يا ليت بيني وبينك بعد المشرقين فبئس القرين. މަޝްރިޤާ މަޣްރިބުގެ ދުރުމިން އަހަރެންނާ ކަލެއާ ދެމެދު ހުރިނަމަ ކިހާ ރަނގަޅުވީސޭ. ޤިޔާމަތްދުވަހު އޭނާ ބުނާނެ. ނުބައި އެކުވެރިއެއްގެ ސަބަބުން އޭނާ އެތާނގަ ނަރަކައިގެ ޢަޛާބު ލިބެން ފެށީމަ. بئس القرين، އެ ރަޙްމަތްތެރިއެއްގެ ނުބައިކަމާއި. ދެން އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، وَلَن يَنفَعَكُمُ الْيَوْمَ إِذْ ظَلَمْتُمْ أَنَّكُمْ فِي الْعَذَابِ مُشْتَرِكُونَ. وَلَن يَنفَعَكُمُ الْيَوْمَ، މިއަދު ތިޔަބައިމީހުންނަކަށް މަންފާއެއް ނުކުރާނެ. މަގުފުރެއްދި ރަޙްމަތްތެރިޔާއަކާ، މަގުފުރެދުނު ރަޙްމަތްތެރިޔާ ދެމީހުން އެއްކޮށް، އެއް ޢަޛާބެއްގަ، އެއްތަނެއްގަ ޖަމާވެގެން ޢަޛާބު ދިނުމަކުން، އެއްކޮށް ޢަޛާބު ދެވުމަކުން މަންފާއެއް ވަކި ނުކުރާނެ. މިހާރު ދުނިޔޭގަ ވެއްޖިއްޔާ އަހަރުމެން ދެމީހަކު ކަމެއް ކޮށްގެން، ދެމީހުން އެއްކޮށް ހަމަ އެއް އަދަބެއް ލިބިގެން މިސާލަކަށް އަދަބު މިދެނީ ޖަލަށް މިލީ. ކޮންމެސް ކަހަލައެއްގެ ހިތްހަމަޖެހުމެއް އޮންނާނެ. އޭނާވެސް ޖަލަށް ލީ، މަވެސް ޖަލަށް ލީ. އޮންނާނެ ހިތްހަމަޖެހުމެއް ކޮންމެސް. މިސާލަކަށް ސްކޫލެއްގަ، ކްލާހެއްގަ ހުރިހާ އެންމެން، ހުރިހާ ކުދިން ފެއިލްވީ. ފެއިލް ވެއްޖިއްޔާމު ކޮންމެސް ކަހަލަ ތަސައްލީއެއް އޮންނާނެ އެންމެން ފެއިލްވީމަ. އެކަމަށް ﷲ ވަޙީ ކުރައްވަނީ، لَن يَنفَعَكُمْ، ތިޔަބައިމީހުންނަކަށް މަންފާއެއް ނުކުރާނެ، الْيَوْمَ، މިއަދަކު، إِذْ ظَلَمْتُمْ، ތިޔަބައިމީހުން އަނިޔާވެރި ކަމަށްޓަކާ، أَنَّكُمْ فِي الْعَذَابِ مُشْتَرِكُونَ، ޢަޛާބުގަ އެންމެން ޝާމިލުވިޔަސް. ޢަޛާބުގަ އެންމެން ޝާމިލުވީތީ ކިޔާފަ ހިތަކަށް ތަސައްލީއެއް ނަރަކާގަ ނުލިބޭނެ. ދުނިޔޭގަ ލިބިދާނެ. އެހެންވީމަ، ރަޙްމަތްތެރިންނަކީ އެއީ އިޚްތިޔާރު ކުރަން ޖެހޭ އެއްޗެއް، އެއީ އާދައިގެ ކަމެއް ނޫން. އެއީ ކޮންމެ މީހަކުވެސް ބަލަން ޖެހޭ ކަމެއް. އެހެންވެ ރަސޫލު ޙަދީޘް ކުރަން، فَلْيَنظُرْ، ބަލާށޭ. ކާކުހޭ ރަޙްމަތްތެރިން ގޮތުގަ ނަގާނީ؟ ދެން ރަނގަޅު ރަޙްމަތްތެރިޔަކު ލިބިއްޖިއްޔާ ދެން ކިހިނެއް ހަދާނީ؟ މިހާރު މަތި ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދަން އެނގިފަ، ރަނގަޅު ރަޙްމަތްތެރިޔަކު ފެނުނީ ﷲ އަށް ތަޤްވާވެރިވާ، ކިޔަމަންތެރިވާ، ބިރުވެތިވާ، ގިނަގިނައިން ﷲ ހަނދުމަކުރާ، ގިނަގިނައިން ﷲ އަށް ތައުބާވާ، މަރު ހަނދުމަކުރާ، ވަރަށް ރަނގަޅު ސިފަތައް ހުރި. އެހެން ވެއްޖިއްޔާމު އެ މީހަކާ އެއްކޮށް، ނުވަތަ އެ ރަޙްމަތްތެރިޔަކާ އެއްކޮށް ލާޒިމްވާންޖެހޭ. މާނައަކީ ރަޙްމަތްތެރި ފެނުނީމަ ދެން އެ ނިމުނީކީ ނޫން. ދަންނަ މީހެއް ގޮތުގައި އެ މީހަކާ އެއްކޮށް ލާޒިމްވާން ޖެހޭ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، މުޝްރިކުން ކަލޭގެފާނުގެ އަރިހުން އެދެވުނީ، މުސްލިމުންގެ ތެރެއިން މީހުން ތަންކޮޅެއް ދުރުކޮށްލާފައި މީހުންނާ ކައިރިވާން، އޭރަށް ފަހަރެއްގަ މީހުން އީމާން ވެދާނެ ކަމަށް. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وَلَا تَطْرُدِ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ يُرِيدُونَ وَجْهَهُ. ހެނދުނާ ހަވީރު ﷲ ޛިކުރު ކުރަމުންދާ ބަޔަކު ދޫނުކޮށްލައްޗޭ. ދޫނުކޮށްލައްޗޭ. އޭނައަކަށް މީހަކަށް ވަކި މޮޅެއް ނުވާނެ، ﷲ ހަނދުމަކުރާ ބަޔަކު ދޫކޮށްފަ، އެހެން ބަޔަކު އެކުވެރިންތަކެއް ގޮތުގަ ނަގައިގެން. އެހެންވެ ﷲ ވަޙީ ކުރައްވަނީ، وَاصْبِرْ نَفْسَكَ. ކަލޭގެފާނުގެ ނަފްސުފުޅު ކެތްތެރި ކުރާށޭ. مَعَ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ. ހެނދުނާ ހަވީރު ﷲ ހަނދުމަކޮށް ޛިކުރު ކުރާ މީހުން، ޞާލިޙު މީހުން، ހެނދުނާ ހަވީރު ނަމާދު ޤާއިމްކޮށް، ޛިކުރުކޮށް އުޅޭ މީހުން، މި މީހުންނާ އެއްކޮށް ކަލޭގެފާނުގެ ނަފްސުފުޅު ކެތްތެރި ކުރާށޭ، ދޫނުކޮށްލާށޭ. يُرِيدُونَ وَجْهَهُ، ﷲ ގެ ވަޖްހުފުޅު އަދާގެން. وَلَا تَعْدُ عَيْنَاكَ عَنْهُمْ، އެބައިމީހުންގެ މަތިން ކަލޭގެފާނުގެ ލޯފުޅު އަނބުރާ ނުލާށޭ. تُرِيدُ زِينَةَ الْحَيَاةِ الدُّنْيَا، ދުނިޔޭގެ ޒީނަތްތެރިކަން ހޯދަން. وَلَا تُطِعْ مَنْ أَغْفَلْنَا قَلْبَهُ، އަދި އެމީހެއްގެ ހިތް ޣާފިލުވެފަ ހުރި މީހަކާ ކިޔަމަންތެރި ނުވާށޭ. عَنْ ذِكْرِنَا، ތިމަން އިލާހު ހަނދުމަކުރުމުން ޣާފިލުވެފަ އޮތް ހިތެއްގެ މީހަކާ އެއްކޮށް އޭނާ ތަބާ ނުވާށޭ. وَاتَّبَعَ هَوَاهُ وَكَانَ أَمْرُهُ فُرُطًا. ހަވާ ނަފްސަށް ތަބާވެ އެމީހެއްގެ ހިތް ﷲ ހަނދުމަކުރުމުން އެއްކިބާވެފަ ހުރި މީހަކާ ތަބާ ނުވާށޭ. އެމީހެއްގެ ކަންތައް ވަނީ ހައްދުފަހަނައަޅާ. ނުވަތަ އެމީހެއްގެ ކަންތައް ވަނީ ގެއްލެނިވެގެންނޭ. އެހެންވީމަ، ރަނގަޅު ރަޙްމަތްތެރިޔަކު ފެނުނީމާ ދެން އޮންނާނެ އެބަޔަކާ އެއްކޮށް ލާޒިމު، އެމީހުންނާ އެއްކޮށް ގިނައިން އުޅުން، އެމީހުންގެ ފައިދާ ލިބިގަތުން. އަދި އަޅުގަނޑުމެން ބަލާލާނެ ރަނގަޅު ރަޙްމަތްތެރިންގެ ހުންނާނެ ސިފަ. މި ސިފަތައް އަޅުގަނޑުމެން އަޑުއަހާނީ، އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާނެ އެކަހަލަ ސިފަތަކުގެ އަހުލުވެރިން އިޚްތިޔާރު ކުރުމަށްޓަކަޔާ، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގަ އެ ސިފަތައް އަށަގެންނެވުމުގެ އަޒުމުގަ. އެކަމަށް ﷲ ޢިއްޒަތުން ތައުފީޤަށް އެދޭ ޙާލު. އެގޮތުން އެންމެ ފުރަތަމަ އެއް ކަމަކީ، ރަނގަޅު ރަޙްމަތްތެރިއެއް ކަމުގަ ވެއްޖިއްޔާމު، އެންމެ ފުރަތަމަ ކަމަކީ، އޭނާ ވާންޖެހޭނެ، އެ ރަނގަޅު ރަޙްމަތްތެރިޔާ ވެއްޖިއްޔާ ވާނެ. މީހަކަށް، ޣާފިލުކަމުން އޭނާ ހޭލައްވާލާ ކަހަލަ މީހަކަށް އޭނާ ވާންޖެހޭނެ. އޭނާއަށް އަޅުކަމުގަ އެހީތެރިވާ މީހަކަށް އޭނާ ވާންޖެހޭނެ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، المؤمن للمؤمن، މުއުމިނަކީ އަނެއް މުއުމިނާޔަށް، كالبنيان، ބިނާއެއްގެ މިސާލުގަ ވާ. يشد بعضها بعض وشبك أصابع. ބިނާ، މި ގެތައް މި ބިނާކޮށްފަ ހުންނައިރު، މި ބިނާތައް އެއްގާ މައްޗަށް އަނެއްގާ ލާގެން ބިނާކޮށްފަ މި ހުންނަނީ. އެހާވެސް ވަރުގަދައަށް ތިބޭނެ. އެހެންމަ މުއުމިނުންނަކީ އެއީ ﷲ ހަނދުމަ ކުރުމާ، ޛިކުރު ކުރުމާ، ﷲގެ ދީންމަތީގަ ތިބުމުގަ އެކެތިގަނޑެކޭ. ކުރީގެ އާޔަތުގައި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައި، واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي. ރޭގަނޑާ ހެނދުނާ ހަވީރު ﷲ ޛިކުރު ކުރާ މީހުންނާ އެއްކޮށް ކަލޭގެފާނު ވާށޭ. ކަލޭގެފާނު ވާށޭ. ولا تطع من أغفلنا. އެމީހުން ޣާފިލުވެފަ ތިބި، ދުނިޔެއަށް ޓަކާ، ދުނިޔެއަށް އެމީހުންގެ ހިތްތައް ލެބި އާޚިރަތް މަތިން ހަނދުމަ ނެތިފަ ތިބި ބަޔަކާ ކައިރިނުވާށޭ. މާނައަކީ އެމީހުންނާ ތަބާނުވާށޭ. އެހެންވެގެން އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، إذا أراد العبد أن يفتدي برجل فلينظر. އެއްވެސް މީހަކު މީހަކާ އެކުވެ އުޅެން، ނުވަތަ އޭނާ ތަބާވެގެން އުޅެން ވެއްޖިއްޔާ ބަލާށޭ، هل هو من أهل الذكر؟ އޭނާއަކީ ޛިކުރުގެ އަހުލުވެރިއެއްތޯ؟ ޛިކުރު ﷲ ހަނދުމަ ކުރާ މީހެއްތޯ އެއީ؟ أو من الغافلين، ނުވަތަ ޣާފިލުކަމުގެ އަހުލުވެރިއެއްތޯ އެއީ؟ ނުވަތަ އޭނާ ހަވާ ނަފްސަށް ތަބާވާ މީހެއްތޯ އެއީ؟ އިބްނު މުބާރަކް އެކަލޭފާނު ޒުހުދުގަ ގެންނަވާފައިވާ އަސަރެއްގަ އައިސްފަވަނީ، قال: أخبرنا مالك بن مغول. މާލިކު ބުން މިޣްވަލް ވިދާޅުވި، بلغنا أن رجلا أثني عليه عند النبي صلى الله عليه وسلم. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގަ އަހަރެމެންނަށް ފޯރިއޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މީހެއްގެ ވާހަކަ ޛިކުރު ކުރެވެނީ. އޭނާ ޘަނާ ކިޔާފަ. فقال النبي صلى الله عليه وسلم، އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، كيف ذكر للموت؟ ތިބާމީހުން ތިޔަ އެމީހެއްގެ މޮޅުކަމާ މާތްކަމުގެ ވާހަކަ ދައްކާ މީހާ، އޭނާގެ ޙާލަކީ ކިހިނެއްހޭ؟ އޭނާ މަރު ހަނދުމަ ކުރުމުގަ. ތިބާމީހުން ކާރި މަރުގެ ވާހަކަ ދައްކާހޭ؟ މާނައަކީ ﷲ އާ ބައްދަލުކުރަން ޖެހޭ ވާހަކަ ދައްކާހޭ؟ قال: سمعناه، قال، فقالوا: ما سمعناه يذكر. އަހަރެމެން އަޑެއް ނާހަމޭ އޭނާ އެކަހަލަ ވާހަކައެއް ދައްކާތަ. މީހުން މާ ރަނގަޅު ކަމަށް ދައްކާ، މާ ރަނގަޅު ކަމަށް ބުނާ މީހެއްގެ ވާހަކަ ރަސޫލާގެ އަރިހުގަ ދެންނެވުނީމަ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ ތިބާ މީހުންނަށް އޭނާގެ ފަރާތުން އެބަ އެނގޭހޭ އޭނާ ﷲ، މަރުގެ ވާހަކަ ދައްކާ. ތިބާ މީހުންނަށް މަރު މަތިން ހަނދާން ކޮށްދޭ. ދެން ރަސޫލު ޙަދީޘް ކުރާ، كيف تركه لما يشتريه؟ ދުނިޔޭގަ އޭނާ އެދޭހާ ކަމެއް ދޫކޮށްލުމަކީ ކިހިނެއް އޭނާ އެކަންތައް ހުރީ؟ قالوا: إنها ليصيب من الدنيا. ދުނިޔެއިން އޭނާ، ދުނިޔޭގެ ޒީނަތްތަކުގަ އޭނާ އުޅޭ. އެހިނދު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ليس صاحبكم هناك. ތިބާ މީހުން ތި ހީކުރާ ކަހަލަ މީހެއް ނޫނޭ. އެމަ ރަނގަޅު މީހެއް ވެއްޖިއްޔާމު، ރަނގަޅު ރަޙްމަތްތެރި ވެއްޖެއްޔާ ﷲ މަތިން ހަނދާން ކޮށްދޭނެ، މަރު މަތިން ހަނދާން ކޮށްދޭނެ، އާޚިރަތް މަތިން ހަނދާން ކޮށްދޭނެ، ހިސާބު މަތިން ހަނދާން ކޮށްދޭނެ. އެއީ ރަނގަޅު ރަޙްމަތްތެރިން ވެއްޖިއްޔާމު، ރަސޫލު ޙަދީޘް ކުރައްވަނީ އެހެން ވެއްޖިއްޔާ، އެއީ ތިބާ މީހުން ތިޔަ ހީކުރާ ކަހަލަ މީހެއް ނޫނޭ. އަބީ ޤިލާބާ ވިދާޅުވަނީ، މުޞައްނިފް އިބްނު އަބީ ޝައިބާގެ އައިސްފަވާ ރިވާޔަތެއްގަ އައިސްފަވަނީ، التقى رجلان في السوق. އަބޫ ޤިލާބާ ވިދާޅުވަނީ، ދެ މީހަކު، ދެ ފިރިހެނަކު ބައްދަލުވި ބާޒާރުގަ. فقال أحدهما لصاحبه، އޭގެ ތެރެއިން އެކަކު އޭނާގެ އަނެއް ރަޙްމަތްތެރިޔާ ބުންޏޭ، يا أخي، އޭ އަޚާއޭ، تعال ندعو الله ونستغفر في غفلة الناس. ބާޒާރުގަ މީހުން މިއުޅެނީ ޣާފިލުކަންމަތީ، ބާޒާރުގަ މިތިބި މަޝްޣޫލުވެގެން މިއުޅެނީ ވިޔަފާރީގަ. މިހެން ތިއްބާ އޭގެ ތެރެއިން އޭނާގެ ރަޙްމަތްތެރިޔާ އައިސް ބުނީ، ހިނގާށޭ ދާން. ﷲ ހަނދުމަކޮށްލާ، އިސްތިޣުފާރުކޮށްލާ ހަދާލާ، މިސްކިތެއް ނުވަތަ އެކަނިވެ ތިބެ. ﷲ ހަނދުމަކޮށްލާ، މީހުން ޣާފިލުވެ ތިބޭ ގަޑީގަ ﷲ ހަނދުމަކުރުމަކީ ވަރަށް މާތް ކަމެއް. މީހުން ޣާފިލްވެފަ ތިބޭ ގަޑީގަ، ހާއްސަކޮށް މީހުން ޣާފިލްވެ ދުނިޔެ ކަންކަމުގަ ހޭބޯނާރަ އުޅޭ ގަޑީގަ، އެ ގަޑީގަ އޭނާ އެކަހެރިވެ ﷲ ހަނދުމަ ކުރުމަކީ އެއީ ވަރަށް މާތް ކަމެއް. ވިދާޅުވަނީ މީހުން މިގޮތަށް ޣާފިލްކަން ވެފަ ހުއްޓާ އޭނާގެ އެއް ރަޙްމަތްތެރިޔާ އައިސް މިބުނަނީ ހިނގާށޭ ﷲ ހަނދުމަ ކޮށްދަން. لعله يغفر لنا، އޭރަށް ﷲ ފަހަރެއްގަ އަހަރެމެންގެ ފާފަ ފުއްސަވާ ދެއްވާފާނެ. ففعلا، ދެން އެ ދެ ބޭކަލުން ވެސް އެގޮތަށް ﷲ ހަނދުމަކޮށްފިއޭ. فقضي لأحدهما، އޭގެ ތެރެއިން އެކަކު މަރުވެއްޖެ. أنه مات قبل صاحبه، އޭގެ ތެރެއިން އެކަކު އެކަކަށްވުރެ ކުރިން މަރުވިއޭ. فأتاه في المنام، ދެން ހުވަފެނުގަ ފެނުނޭ އޭނާޔަށް އެމީހާ، އޭނާގެ ރަޙްމަތްތެރިޔާ ފެނުނޭ. فقال يا أخي، އެއަށްފަހު ދެންނެވި، އޭ އަޚާއޭ، އޭ އަޚާއޭ، أشعرت أن الله غفر لنا عشية التقينا في السوق. ތިބާއަށް އިޙްސާސް ކުރެވޭހޭ، އަހަރެމެން ދެމީހުން ބާޒާރުން ބައްދަލުވި ދުވަހުގަ ﷲ އަހަރެމެންގެ ފާފަ ފުއްސެވިކަން އިޙްސާސް ކުރެވޭހޭ ތިބާއަށް؟ މީ އަސްލު ރަނގަޅު ރަޙްމަތްތެރިން. މީހުން ޣާފިލުވެ ތިބޭ ގަޑީގަ، ޣާފިލު ކަމެއްގަ މުޅި ދުނިޔޭގަ ގިނަ ބަޔަކު އުޅެމުން ދާ އިރުގަ، ﷲ ހަނދުމަކޮށްދޭ މީހުން އެއީ އަސްލު ރަޙްމަތްތެރިންނަކީ. އެއީ އަސްލު ރަޙްމަތްތެރިންނަކީ. ހަމަ އެގޮތަށް ރަޙްމަތްތެރިންގެ ހުންނަން ޖެހޭ ސިފައެއް އެއީ، އޭނާގެ އަޚާގެ ޢައިބުތަކުގެ ފަހަތުންނެއް ނުހިނގާނެ. އޭނާގެ އަޚާގެ ޢައިބުތަކުގެ ފަހަތަކުން އޭނާ ނުހިނގާނެ. މިހާރު އޭނާގެ ފަރާތުން އެކުވެރިންގެ ކަންތައްތައް ހޯދާ ބަލާ، ހުރި ޢައިބު ކަންކަން ދިރާސާކޮށް، އޭނާ ގާގަ ހުންނަ ނޭދެވޭ ކަންކަން، މިގޮތަށް މީ ރަނގަޅު ރަޙްމަތްތެރިންގެ ސިފައެއް ނޫން. އިބްނު މާޒިން ވިދާޅުވަނީ، المؤمن يطلب معاذير إخوانه. މުއުމިނުންނަކީ އެމީހުންގެ އަޚުންގެ ޢުޛުރުތައް ޤަބޫލުކުރާ މީހުން. والمنافق يطلب عثراته. މުނާފިޤުން އަބަދުވެސް ދުވާނީ މުއުމިނުންގެ ހުރި ކުށްތައް ހޯދަމުންނޭ، އެއްޗިހިތައް ދިރާސާ ކުރަމުން. قال فضيل بن عياض، ފުޟައިލް ބުން ޢިޔާޟް ވިދާޅުވަނީ، الفتوة، ވިސްނުން ތޫނުކަމުގެ ތެރޭގައި ވަނީ، الصحف عن عثرات الإخوان، އޭނާގެ އަޚުންގެ ހުންނަ ކުށްތައް ނުވަތަ ފާފަތައް ޢަފޫކުރާ މީހުން. ޢަފޫކުރާ މީހުން ނުވަތަ އެކަންތައްތަކަށް ޢުޛުރު ދޭ މީހުން. ހަމަ އެގޮތަށް ރަނގަޅު އެކުވެރިންގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ، އޭނާގެ ދުލާ، އޭނާގެ އަތުގެ ނުބައިކަމުން ޖެހޭ ސަލާމަތްވާން އޭނާގެ ރަޙްމަތްތެރިން. އެހެން ވެއްޖިއްޔާ، އޭނާ ދުލާ އަތުގެ ނުބައިކަމުން ސަލާމަތް ވެއްޖިއްޔާ، އެ ރަނގަޅު ރަޙްމަތްތެރިއެކޭ. ރަނގަޅު ރަޙްމަތް. ރަސޫލު ޙަދީޘް ބަސްފުޅުގަ ވާ، المؤمن من سلم المسلمون من لسانه ويده. އޭނާގެ ދުލާ އަތުން ރައްކާތެރިވެފައިވާ މީހާ އެ މުއުމިނު މީހާއެކޭ. އަބުލް ފައިޟު ބުން އިބްރާހީމް ވިދާޅުވަނީ، عليك بصحبة من سلم منه في ظاهرك. ތިބާއަށްވަނީ ރަޙްމަތްތެރިންގެ ގޮތުގަ ވުމަށް އެމީހެއްގެ ބޭރުފުށުން ތިބާ ސަލާމަތްވެފައިވާ މީހާ، މާނައަކީ އޭނާގެ ދުލާ އަތުންނާ މިއެއްޗިން ސަލާމަތްވެފައިވާ މީހާ ތިބާގެ ރަޙްމަތްތެރިޔާއެކޭ. وتعينك رؤيته على الخير. އަދި އެމީހަކު ފެންނައިރަށްވެސް ތިބާ ހެޔޮކަންތައްތަކަށް ކުރުމަށް އެހީތެރިވެދޭ ކަހަލަ މީހުން. ބައެއް މީހުން ފެނުނީމަވެސް އޭނާ ހެޔޮކަންތައްތައް ކުރާން އެހީތެރިވެދޭ. އަދި ކަމެއް ނުކޮށްދޭ. ވާހަކައެއް ނުދެއްކިޔަސް ފެންނައިރަށް އެމީހުންގެ ފަރާތުން އޭގެ އިޙްސާސް އެމީހުންނަށް ކުރެވޭ މީހުން. އެއީ ރަޙްމަތްތެރިންނަކީ. ويذكرك مولاك، އަދި ތިބާގެ ވެރި ރައްބު މަތިން ހަނދާންކޮށްދޭ މީހުންނޭ އެއީ ތިބާގެ ރަޙްމަތްތެރިންނަކީ. ހަމަ އެގޮތަށް ރަނގަޅު ރަޙްމަތްތެރިންގެ ސިފައެކޭ އެއީ ތިބާގެ ހެޔޮކަމުގެ ވާހަކަ ދައްކާ. އެއީ ތިބާ މާބޮޑު އެހީތެރިކަމެއް މީހުންނަށް ނުފޯރުކޮށް ނުދިނަސް، އަތުން ފައިން މާބޮޑު އެހީތެރިކަމެއް ނުފޯރުކޮށްދިނަސް، އެކަމަ ތިބާގެ ރަނގަޅުކަން ފާހަގަ ކުރާ މީހުންނޭ. ތިބާ ރަނގަޅު ކަންތައްތައް ފާހަގަ ކުރާ މީހުންނޭ. އަނަސްގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މުހާޖިރުންގެ ބޭކަލުން ވިދާޅުވި، يا رسول الله، ما رأينا مثل قوم قدمنا عليهم أحسن بذلا من كثير. ތިމަންނަމެން ނުދެކެމޭ، އަންޞާރުންނަށް ޘަނާ ކިޔުއްވަނީ މުހާޖިރު ބޭކަލުން. މި ބޭކަލުންހާ ހެޔޮ ބައެއް. އެމީހުން ލިބޭ މަދު އެތިކޮޅު އެމީހުންނަށް ހޭދަކުރޭ، އެމީހުންނަށް ލިބޭ މަދު އެތިކޮޅު ތަނަވަސްކަމާއެކު ހޭދަކޮށްލޭ. قد كفونا المؤونة وأشركونا في المؤنة. އެމީހުންގެ މުދަލުގަ އަހަރުމެން ބައިވެރިކޮށްފިޔޭ، ދިރިއުޅުމުގަ އަހަރުމެން ބައިވެރިކޮށްފިޔޭ. فقد خشينا أن يذهبوا بالأجر كله. އަހަރުމެން ބިރުގަނޭ އެމީހުން ހުރިހާ އަޖުރަކާގެން ގޮސްފާނެތީ. އަހަރުމެންނަށް އަޖުރެއް ނުލިބޭ. އެހިނދު ނަބީ ޙަދީޘް ކުރައްވަނީ، كلا، އެހެން ނުވާނެ. ما أثنيتم عليهم به. ތިޔަބައިމީހުން އެމީހުންނަށް ޘަނާ ކިޔަމުންދާ، މާނައަކީ އެމީހުންގެ ހެޔޮ ކަން ފާހަގަ ކުރަމުންދާ ހިނދު، ودعوتم الله عز وجل لهم، އަދި އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދެމުންދާ ހިނދު ތިޔަބައިމީހުންނަށް ވެސް އަޖުރުން މަޙްރޫމެއް ނުވާނެ. ހަމަ މިގޮތަށް ރަނގަޅު ރަޙްމަތްތެރިންގެ ސިފަތަކުގެ ތެރޭގައި އެބަ ހިމެނޭ މޫނުމަތީގެ އުފާވެރިކަން. އެމީހުން ފެނުނީމަ ހިނިތުން ވެލާނެ. މޫނު ކުނިކޮށްފަ ނުތިބޭނެ. ރަޙްމަތްތެރި، ރަނގަޅު ރަޙްމަތްތެރި ވެއްޖިއްޔާމު އަބަދުވެސް އޭނާގެ އަޚާޔާ ދިމާވީމަ ހުންނާނެ އުފާވެފަ. އެ ސަބަބަކީ ރަސޫލު ޙަދީޘް ކުރައްވާފަވަނީ މުއުމިނު އަޅާގެ ކުރިމަތީގަ ހިނިތުންވެލުމަކީ އެވެސް ޞަދަޤާތެއް. އެ ރަނގަޅު ރަޙްމަތްތެރި ވެއްޖެ އޭނާގެ އަޚާ ކުރިމަތީގަ ހުންނާނެ ވަރަށް ހިނިތުންވެފަ. ބަސް ބުނުމުގަ މަޑުމައިތިރިވާނެ. ހިތް ތަނަވަސްވާނެ. އަތްވެސް ތަނަވަސްވާނެ. އޭގެ މާނައަކީ އޭނާގެ ދީލަތިކަން. އަދި އޭނާގެ އަޚާއަށްޓަކާ ރުޅިވެސް މަޑުކުރާނެ. ކިބުރުވެރިކަން ވެސް ދޫކޮށްލާނެ. މި ރަޙްމަތްތެރިންގެ، ރަނގަޅު ރަޙްމަތްތެރިންގެ ހުންނަން ޖެހޭ ސިފަތައް. އޭނާގެ ޙުރުމަތްތައް އޭނާ ހިފަހައްޓާނެ. އަދި އޭނާ ލިބޭ ރަނގަޅު ހެޔޮ ކަންތައްތަކުގަ އޭނާ އުފާވެސް ކުރާނެ. ލިބޭ ދެރަ ކަންތައްތަކުގަ ބައިވެރިވެސް ވާނެ. ހިތާމާގަ ވެސް އުފަލުގަ ވެސް ބައިވެރިވާނެ. ހަމަ އެގޮތަށް ރަނގަޅު ރަޙްމަތްތެރިންގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ސިފައެއް އެއީ އެމީހެއްގެ ހިތް ސާފުވުން އޭނާއަށްޓަކާ. އަދި އޭނާއަށްޓަކާ ނަސޭހަތްތެރިވާ މީހެއްގެ ގޮތުގަ އޭނާ ވުން. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވަނީ ރަސޫލު ޙަދީޘް ކުރެއްވި، المؤمن مرآة المؤمن. މުއުމިނު މީހާއަކީ އޭނާގެ މުއުމިނު އަޚާ ލޯގަނޑެއް ފަދަ މީހެކޭ. ލޯގަނޑު ތިބޭފުޅުންނަށް އެނގޭނެ، ލޯގަނޑަކީ ވަރަށް ސާފުކޮށް ހުންނަ އެއްޗެއް. އެ ލޯގަނޑުން ބެލީމާ އޭނާއަށް އޭނާގެ މޫނު ފެންނާނެ، މޫނުގަ ހުންނަ އައިބުތައް ފެންނާނެ ވަރަށް ފަސޭހަ. އެ ރަޙްމަތްތެރިންނަށް ވެސް ވާނެ. ކައިރީގަ އުޅޭ މީހާއަށް އޭނާގެ އައިބުތައް ފެންނާނެ. އެކަމަކު، ލޯގަނޑު އަޅުގަނޑުމެންނަށް އެނގޭނެ، އެ ލޯގަނޑު ވަރަށް ސާފު، ސާފު އެއްޗެއް ލޯގަނޑަކީ. އެހެން އެ ލޯގަނޑަށް އޭނާގެ އައިބު ފެނުނަސް، އޭނާގެ ހިތް ވަރަށް ސާފު އޭނާއަށްޓަކާ. ހިތް ވަރަށް ސާފު. އެހެން ރަސޫލު ޙަދީޘް ކުރައްވަނީ، މުއުމިނު އަޅާޔަށްޓަކާ، އަނެއް މުއުމިނު އަޅާޔަށް އެއީ ލޯގަނޑެއްގެ މިސާލެއް. ލޯގަނޑުން އެބަ ފެނޭ އަނެއް މީހާގެ އައިބު. އެކަމަކު އެއާއެކުވެސް އެ ލޯގަނޑު ވަރަށް ސާފު. އޭގެ މާނައަކީ މުއުމިނުން އަދި މުއުމިނެއްގެ އައިބެއް އަދި ހުއްޓަސް އޭނާއަށްޓަކާ ވަރަށް ހިތް ސާފުވާނެ. އެހެންވީމަ ރަނގަޅު ރަޙްމަތްތެރިއެއް ވެއްޖިއްޔާމު އޭނާގެ ހިތް އޭނާއަށްޓަކާ ސާފުވާނެ. ނަސޭހަތްތެރިވާ، އޯގާތެރިކަމާއެއްކޮށް ނަސޭހަތްތެރިވާ މީހެއްގެ ގޮތުގަ އޭނާ ވާނެ. ހަމަ އެގޮތަށް ރަނގަޅު ރަޙްމަތްތެރިއެއް ވެއްޖިއްޔާމު އަބަދުވެސް ރަނގަޅު ކަންތައްތަކުގަ އެއްގަލަކަށް އަރާނެ. ހެޔޮ ކަމެއްގަ އެއްގަލަކަށް އަރާނެ. އަދި ޚިލާފެއް ނުވާނެ. އަދި މަލާމާތް ކުރާ މީހެއް ގޮތުގަ އޭނާ ނުވާނެ. އަބޫ ޒާއިދު ވިދާޅުވަނީ، كتب الأحنف إلى صديق له. އަޙްނަފް އޭނާގެ އެކަލޭފާނުގެ ރަޙްމަތްތެރިޔަކަށް ލިޔުނޭ. أما بعد، އެއަށްފަހު ދަންނާށޭ، فإذا قدم أخ لك، ތިބާގެ ކައިރިއަށް ތިބާގެ އަޚެއް އައިސްފިއްޔާ، ممافق، ތިބާ އެއްބަސްވާ، މާބޮޑަށް ދެބަސް ނުވާ. ބައެއް މީހުންނަކީ އަބަދުވެސް ދެބަސްވާން އުޅޭ. އެންމެ ކިތަންމެ އާދައިގެ ކަމެއްވެސް ދެބަސްވާ. ދެބަސްވުމަކީ އެއީ ހިތުގަ ނުތަނަވަސްކަން އުފައްދާދޭ. އެންމެ ރަނގަޅު ރަޙްމަތްތެރި ކަމެއް އަންނައިރު އެއާ ޚިލާފަށް އުޅޭ. އަބަދުވެސް ބޭނުންވަނީ ޚިލާފުވާން. އެފަދަ މީހުންނާ ރަޙްމަތްތެރިކަން ބާއްވަން ވަރަށް އުނދަގޫވާނެ ބައެއް. އެއްބަސްވާ މީހަކު އައިސްއޭ ރަޙްމަތްތެރި ގޮތުގަ ބަލާށޭ، فليكن منك بمنزلة السمع والبصر، ތިބާގެ ފެނުމާ ތިބާގެ އަޑުއެހުމުގެ ތެރޭ އޭނާ ލާށޭ. އެފަދަ މީހަކަށް އޭނާ ހަދާށޭ. ތިބާ އަޑުއިވޭ، ފެންނަ ފެނުން އެކަހަލަ މީހެކޭ، އެހާވެސް ކައިރި މީހަކަށް އޭނާ ހަދާށޭ. فإن الأخ الموافق أفضل من والد المخالف. އެއީ ތިބާގެ އެއްބަސްވާ ރަޙްމަތްތެރިޔަކު މާ ރަނގަޅޭ ޚިލާފުވާ ދަރިޔަކަށްވުރެ. ޚިލާފުވާ ދަރިޔަކަށްވުރެ. އެހެންވީމަ، ޚިލާފު ނުވާ، އެއްބަސްވާ މީހުން، އޭރަކަށް ދެބަސްވުންތަކެއް ނާންނާނެ. ޒުވާބު ކުރާކަށް ނުޖެހޭ، ދެބަސްވެގެން އަރާރުންވާކަށް ނުޖެހޭ، ރަނގަޅު ރަޙްމަތްތެރިންގެ ސިފައެކޭ އެއްބަސްވާނެ. މާބޮޑަށް ކަންކަމުގަ ހިފާކަށް ނޫޅޭ. އިބްނު ޙިއްބާން ވިދާޅުވަނީ ރައުޟަތުލް ޢުޤަލާގަ، والعاقل لا يؤاخي إلا من خالفه على الهوى. ރަނގަޅު ބުއްދި ހުރި މީހަކު ވެއްޖިއްޔާމަ، ރަޙްމަތްތެރިއެއް ގޮތުގަ ނުބަލާނެ އޭނާގެ ހަވާ ނަފްސާ ޚިލާފުވާ މީހެއް މެނުވީ. وأعانه على الرأي، ރަނގަޅު ހެޔޮ ކަންތައްތަކުގަ އެހީތެރިވާ މީހެކޭ އޭނާ ރަޙްމަތްތެރި ގޮތުގަ ބަލާނެ. ووافقه سره علانيته، އޭނާގެ އެތެރެއާ ބޭރު އެއްގޮތްވާ ކަހަލަ މީހަކާ އޭނާ ރަޙްމަތްތެރިވާނީ. لأن خير الإخوان من لم يناقش، އެންމެ ހެޔޮ ރަނގަޅު ރަޙްމަތްތެރިންނަކީ އެއީ ދެބަސް ނުވާ މީހުންނޭ. ދެކޮޅުން ދެބަސްވެގެން ވާހަކަ ނުދައްކާ މީހުންނޭ. كما أن خير الثناء ما كان على أفواه الأخيار، ޘަނާވެސް އެންމެ ހެޔޮވެގެންވާ މީހުންގެ ދުލުން އަންނަ ޘަނާއެއް ފަހަރެއްގަ ރަނގަޅު ހެޔޮ ކަމަކަށް ވިޔަސް ވާނެ. އެހެންވީމަ، ދެބަސްވުން، ރަޙްމަތްތެރިން ދެބަސްވުން އެއީ ރަނގަޅު ކަމެއް. އެހެންވީމަ ދެބަސް ނުވަންޏާ އެ ރަނގަޅު ރަޙްމަތްތެރިއެކޭ. ހެޔޮ ކަންތައްތަކު. ހެޔޮ ކަންތައްތައް. ހަމަ އެގޮތަށް މި ރަޙްމަތްތެރިން، ރަނގަޅު ރަޙްމަތްތެރިން ވެއްޖިއްޔާމު އަބަދުވެސް އެކުގަ ވާނެ. އެކުގަ ވާނެ، އޭނާ އުފާވާނެ، ދިމާވީމަ އުފާވާނެ، ނަފްސަށް ނުތަނަވަސްކަމެއް ނޯންނާނެ. އުފާވާނެ، ރަނގަޅު ރަޙްމަތްތެރިއްޖެ ތިބާ ބައްދަލުވެއްޖެ އޭނާ އުފާވާނެ. އޭނާ ސަލާން ކުރާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أن رجلا زار أخا له في قرية. އަޚަކު އޭނާގެ އަޚާޔަށް، އެހެން ރަށެއްގަވާ އަޚާޔަށް ޒިޔާރަތް ކުރިއޭ. އެ މަގަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެ މަގަށް ފޮނުއްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލަކު، މަލާއިކަތް ބޭކަލަކު. ފޮނުއްވާ އެ މަގުގަ މަޑުކުރައްވާނެ އޭނާ އަންނަ މަގުމަތިން ދިމާވާ ގޮތަށް. ދިމާވީމަ އޭނާ ސުވާލު ކުރާނެ ތިބާ ކޮންތާކަށް ތިދަނީ، ކީއްކުރަން ތިދަނީ. ދެން އޭނާ ބުނާނެ މިދަނީ ތިމަންނަގެ އަޚާޔަށް ﷲ އަށްޓަކާ ޒިޔާރަތް ކުރާށޭ. އެހިނދުގައި މަލާއިކަތް ބޭކަލަކު ދަންނަވާނެ ތިބާ އެނޫން ކަމެއް އެބުނީ. އޭނާ ބުނާނެ ނެތޭ އެނޫން ކަމެއް. ދެން އެ މަލާއިކަތް ބޭކަލަކު އޭނާ ޚަބަރު ދެއްވާނެ އެ ފަރާތަކަށްޓަކާ ތިބާ ލޯބިވި ފަރާތް ތިބާ ދެކެ ލޯބި ވެއްޖެ. ތިބާ ދެކެ ލޯބި ވެއްޖެ. އެހެންވީމަ، އަދިވެސް އެހެން ޙަދީޘް ބަސްފުޅެއް ގާނެ ރަސޫލު ޙަދީޘް ކުރައްވަނީ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ ޤިޔާމަތްދުވަހުގަ، وجبت محبتي للمتحابين في. ތިމަން އިލާހަށްޓަކާ އެކަކު އަނެކަކަށް ދެކެ ލޯބިވި މީހުން، ރަޙްމަތްތެރިވެ ލޯބިވި މީހުންނަށް ތިމަން އިލާހުގެ ލޯބި ލިބުން ވާޖިބުވެއްޖެ. والمتجالسين، އަދި ތިމަން އިލާހަށްޓަކާ މަޖިލީސް ކުރި މީހުން، އިށީނުނު މީހުން. والمتزاورين، ތިމަން އިލާހަށްޓަކާ އެކަކު އަނެކަކަށް ޒިޔާރަތް ކުރި މީހުން. والمتباذلين، ތިމަން އިލާހަށްޓަކާ އެކަކު އަނެކަކަށް ހޭދަ ކުރި މީހުންނަށް މިއަދު ތިމަން އިލާހުގެ ލޯބި ވާޖިބު ވެއްޖެ. އެހެންވެގެން، ކުރީގެ ސަލަފުއް ޞާލިޙުންގެ ބަސްފުޅެއްގައި އައިސްފަވަނީ، لا تصاحب إلا من إن صحبته زانك. ތިބާ އެއްވެސް މީހަކާ ރަޙްމަތްތެރި ނުވާށޭ، ތިބާ އެމީހަކާ ރަޙްމަތްތެރިކަން ވެއްޖެނަމަ އޭނާ ތިބާ ޒީނަތްތެރި ކޮށްދޭ މީހަކަށް މެނުވީ، وإن حملت مؤنة أعانك. ބުރަ ކަމެއް ޖެހިއްޖިއްޔާމު އެހީވެދޭ މީހެކޭ، އެއީ ތިބާގެ ރަޙްމަތްތެރިޔަކަށް ވާން ޖެހޭނީ، إن رأى منك ثلمة سدها، އަދި ތިބާގެ ފަރާތުން އުނިކަމެއް، ގޯސްކަމެއް، ކުށެއް ފެނިއްޖިއްޔާމު އެކަން ފޫބައްދާ ދޭނެ، އެކަން ފޫބައްދާނެ، وإن رأى منك حسنة عدها، ރަނގަޅު ކަމެއް ފެނިއްޖިއްޔާ އެކަން ގަބޫލު ކުރޭ، އެއީ ރަނގަޅު ކަމެއް ގޮތުގަ ދެކޭނެ، وإن سألته، ކަމަކަށް އެދިއްޖިއްޔާ އެކަމެއް ކޮށްދޭނެ، އަދި، وتعففت عنه ابتدعك، އަދި ތިބާގެ ފަރާތުން ފެންނަ ނޭދެވޭ ކަންކަން މަޢާފް ކުރާނެ، މަޢާފް ކުރާނެ. އަދި ތިބާގެ ފަރާތުން ފެންނަ ނޭދެވޭ ކަންކަން މަޢާފް ކުރާނެ. وإن عاتبك لم يحرمك. އަދި ތިބާޔަށް ޢިތާބެއް ނުވަތަ ކަމެއް އިޞްލާޙު ކުރަން ރަނގަޅު ކުރަން ބުނަންޏަސް، ފަރާތެއް ނުކޮށްލާނެ. وإن تباعدت عنه لم يرفضك. އަދި ތިބާ ދުރުވެލިޔަކަސް ތިބާ އެއްކޮށް ދޫ ނުކޮށްލާނެ އެ ރަޙްމަތްތެރިއެއް ވެއްޖިއްޔާ. ދިމާނެކޭ ދިމާވާ ފެންނަ ކުށެއްގެ ސަބަބުން އެއްކޮށް އެ ރަޙްމަތްތެރިކަމުގެ ގުޅުން އެއްކޮށް ކަނޑައެއް ނުލާނެ އެ ރަނގަޅު ރަޙްމަތްތެރިއެއް ވެއްޖިއްޔާ. އެހެމަ ޢިލްމުވެރިން މި ބާބުގަ ވަރަށް ގިނަ ވާހަކަތައް ގެންނަވާފަ އެބަހުރި ރަނގަޅު ރަޙްމަތްތެރިން. އެހެމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ އެއްޗަކީ ރަޙްމަތްތެރިކަމަކީ ވަރަށް ބޮޑު ކަމެއްކަން. އިޚްތިޔާރު ކުރަން ޖެހޭ އެއްޗެއްކަން. ވަކި ސިފަތަކެއް ހުރި ބަޔެކޭ އަހަރުމެން ރަޙްމަތްތެރިން ގޮތުގަ ހަދަން ޖެހޭނީ. ޚުލާޞާއަކީ ﷲ ހަނދުމަ ކުރާ، ﷲ އޭނާ ހަނދުމަ ކޮށްދޭ، ﷲ އާ ބައްދަލު ކުރަން ޖެހޭކަން ހަނދުމަ ކޮށްދޭ، މަރު ހަނދުމަ ކޮށްދޭ، ހިސާބު ހަނދުމަ ކޮށްދޭ، މިއީ ރަނގަޅު ރަޙްމަތްތެރިންގެ މައިގަނޑު ސިފަތަކަކީ. އެހެމަ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އަދި ޞާލިޙު ބައެއްކަމުގަ ލެއްވުން، އަދި އަޅަމެންގެ އެކުވެރިންނަކީ އެއީ އިބަ އިލާހަށް ކިޔަމަންތެރިވާ ޞާލިޙު، އަދި އިބަ އިލާހު ހަނދުމަކޮށްދޭ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.